އަޅުމެން ހަމަ މި ޝޯގެ ތެރެއިން ތަފާތު އެކި ކަންކަމާ ގުޅުންހުރި މައުލޫމާތު ގެނެސްދެމުންދާއިރު، މިހާރަށް ދެން ބަލާލާއިރު ރާއްޖޭގަ ހަމަ އެންމެ އަވަހަށް އެންމެ މުހިއްމު އެއްކަމަކަށް މިއޮތީ އަޅުމެން ޓީވީ ސްކްރީނުގެ ކަނަކަށް ހަމަ ތިބޭފުޅުންނަށް ފެންނަން މި ކައުންޓްޑައުނެއް ފަށާފަ މިއޮތީ. ގައުމީ އުފެއްދުންތެރިކަމުގެ ނުވަތަ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް އިނގޭތޯ. ދެން ގަވާއިދަށް އަޅުގަނޑުމެންގެ މި ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންވެސް އެކަން އިނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑުމެން ވަރަށް ގިނަ މި މައުލޫމާތު އެބަ ހިއްސާކުރަން. ސަބަބަކީ ވަރަށް ގިނަ ބަޔަކު އުއްމީދު ކުރާ ކަމެއް މިކަމަކީ. ވަރަށް ގިނަ ބައެއްގެ އުފެއްދުންތެރިކަން، ވަރަށް ގިނަ ބަޔަކަށް ފަހި ފުރުސަތުތަކެއް ފަހިވެގެން ދާނެ މައުރަޒެއް މި މައުރަޒަކީ. މައުރަޒް ފެށެން މާގިނަ ދުވަހެއް ނެތް. މިއަންނަ ހުކުރު ދުވަހު އިރާދަކުރެއްވިއްޔާ މައުރަޒް ފެށެން. މީގެ ހަމަ މި މައުރަޒާ ގުޅުންހުރި އެންމެ ފަހުގެ އަޕްޑޭޓްސްތަކާ، މިހާރުގެ ތައްޔާރީތަކާ، މިފަދަ ތަފާތު އެކި މައުލޫމާތުތައް ހިއްސާކޮށްލަން މިގަޑީގަ އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ ބޭންނެވި މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑްގެ ނާއިބު ސޯލިހް ހުސެން. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހާލު؟ ވަޢަލައިކުމް ސަލާމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އާދެ. އަޅުގަނޑުމެން މި ފާހަގަކޮށްލި ގޮތަށް ވަރަށް ގިނަ ބައެއްގެ އިންތިޒާރެއް އިނގޭތޯ. މި ދެން މާ ގިނަ ދުވަހެއް ނެތް މި އިންތިޒާރުގެ ނިމުމަކަށް ދެއްތޯ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މި އިންޓަވިއު ފަށާއިރު މި ހަނދާންތައް އާކޮށްލަން މި ސަރުކާރުގެ ފަރާތުން ކިހާވަރަކަށް މި އިސްކަން ދެއްވަން ކުރައްވާ ކަމެއްތޯ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މި މައުރަޒް ނުވަތަ މި އުފެއްދުންތެރިކަމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި. ތިބޭފުޅުން ވަރަށް ބޮޑަށް މި މައުރަޒުގެ މައުލޫމާތުތައް އެބަ ރައްޔިތުންނަށް އެބަ ވަރަށް ގާތުން ފޯރުކޮށްދެއްވާ ދެއްތޯ. އާދެ، މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް 2025 އިނގޭތޯ. މީ ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަން ކުރިއެރުވުމާ ވިޔަފާރި ފުރުސަތުތައް ފުޅާކުރުމުގެ މައި މަގްސަދުގަ އިނގޭތޯ ވިޔަފާރިއާ އުފެއްދުންތެރިކަމަށް އަމާޒުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ މި އިސްނެންގެވުމުގެ މަތިން، މިދިޔަ އަހަރު ކެބިނެޓުން ނިންމަވާފަ ވަނީ މި އަހަރު މޭ މަހު ތެރޭގަ މި މައުރަޒް ބާއްވަން. އެހެންވީމަ މިތީގެ އެންމެ ބޮޑު މަގްސަދަކީ، މި މައުރަޒުގެ އެންމެ ބޮޑު މަގްސަދަކީ ދިވެހިންގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، ވިޔަފާރި ފުޅާކުރުން. އެގޮތުން މި ވިޔަފާރީގެ ފުރުސަތުތައް މިހާރު އުފެއްދުންތެރިކަން ހުރި މިންވަރު އާންމުންނަށް ފެންނާނެ ގޮތަށް އުފެއްދުންތެރިކަން ކުރިއަރަމުން އަންނަ ވާދަވެރި މާހައުލެއްގަ މި ފުރުސަތު ހޯދަދިނުމުގެ ގޮތުން އެންމެ ބޮޑު މަގްސަދެއް މި އޮތީ އިނގޭތޯ. ދެން މި ކަހަލަ މައުރަޒެއް ނުބޭއްވޭތާ ދުވަސްކޮޅެއް ވެއްޖެ. 2019ގެ އެންމެ ފަހުން ބޭއްވުނީ. އެހެންވީމަ ރާއްޖޭގެ އުފެއްދުންތެރިކަން އަދި އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން ދާއިރު، މި އުފެއްދުންތެރިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވެސް ވަރަށް ބޮޑު ފުރުސަތުތަކެއް ލިބިގެން ދާނެ މި މައުރަޒުގެ ސަބަބުން. އާދެ، ވަރަށް ގިނަ ފަހި ފުރުސަތުތަކަކާ އެކު ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ވާހަކަ ހިއްސާ ކުރައްވައިފި. މިހާރު ކޮން ކިހާ ހިސާބެއްގަތޯ ތައްޔާރީތައް އޮތީ؟ ހުކުރު ދުވަހު މައުރަޒް ފެށިގެން ދާނެ. އާދެ، މި މައުރަޒްގަ މި ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް މި ނުވަތަ އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން މި ކިޔަނީ މޯލްޑިވްސް އެކްސްޕޯ 2025. ދެން މީ ފަސް މައިގަނޑު ބަޔަކަށް މި ފަހަރު މި މައުރަޒް މި ހިމެނިފަ މިއޮތީ އިނގޭތޯ. އެގޮތުން މި ވާދަކުރުމުގެ ބައިގެ މަސައްކަތްތައް މިހާރު އެންމެ ބާރަށް މި ދަނީ. އެއީ އަޅުގަނޑު މި ކިޔަނީ އެއްކަލަ ވަނަ ދިނުމުގެ ބައި. ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ވާދަކުރުމުގެ ބައިގެ މި އިންސާފު ކުރުމުގެ ނޫނީ ޖަޖިންގެ މަސައްކަތް މިހާރު ކުރަމުން ދަނީ. ތަކެތި ބަލައިގަނެފަ ދެ ދުވަހެއް ވެއްޖެ މިހާރު ޖަޖިން މަސައްކަތް ކުރަމުން ދާތާ. ދެން އަޅުގަނޑު ބަލަނީ މާދަމާގެ ހިސާބެއްގަ މި ފަނޑިޔާރުކަން ކުރުމުގެ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. އެގޮތުން މިހާރު ފަސް މައިގަނޑު ގިންތިއެއްގެ ޖަޖިން މަސައްކަތް ނިމިއްޖެ. ހަމަ ރޭގަ ވެސް ކުރަމުން މިއަދު ވެސް ހަމަ ފަނޑިޔާރުކަން ކުރުމުގެ މަސައްކަތް ދާނެ. ދެން ހަމަ އެއާއެކީ މި އެހެން ޑިސްޓްރިކްޓްތަކެއް އެބަ ހިމެނޭ. ވާދަކުރުމުގެ ބައިގެ އިތުރަށް ޑިޖިޓަލް އެންޑް އިނޮވޭޝަން ޑިސްޓްރިކްޓެއް އެބަ އުޅޭ. ދެން ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓެއް އެބަ އުޅޭ. މާކެޓް ޕްލޭސްއެއް އެބަ އުޅޭ. އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓެއް އެބަ އުޅޭ. މި ހުރިހާ ޑިސްޓްރިކްޓްތަކެއްގެ ވެސް މި ޓެންޓްތަކެއްގެ މަސައްކަތް އަޅުގަނޑު މާދަމާ ނިންމާލެވޭނެހެން. މިހާރު މި މައުރަޒް ބާއްވާ، ވާދަކުރުމުގެ ބައި ބާއްވާ ބައި ނިމިގެން ތަކެތި ބަލައިގަނެފަ އިންސާފު ކުރުމުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެހެން ޑިސްޓްރިކްޓްތައް ހަމަ ހުޅުމާލެ ސެންޓްރަލް ޕާކުގެ ހަމަ މި ގާތްގަނޑަކަށް ހަމަ މުޅި ހުޅުމާލެ ސެންޓްރަލް ޕާކް ހަމަ އެއްކޮށް ހިމެނޭ ގޮތަށް މި ޑިސްޓްރިކްޓްތައް މި ހުންނަނީ އިންތިޒާމް ކުރެވިފަ. އެހެން އޭގެ ފިޒިކަލް މަސައްކަތްތައް ޓެންޓްތައް ޖެހުމާ އެތެރޭގެ ޑެކަރޭޝަންތަކުގެ މަސައްކަތް މިހާރު ކުރެވެމުން އެދަނީ. ތި ފާހަގަކުރެއްވި ކަންތައްތަކުން ވެސް ހަމަ އަޅުމެންނަށް ސިފަކުރެވިގެން ހިނގައްޖެ، ހާއްސަކޮށް މި އިންތިޒާމް ކުރައްވާ ފަރާތްތަކުން، އިކޮނޮމިކް މިނިސްޓްރީއާ އަދި މި ބީސީސީގެ ފަރާތުން އިންތިޒާމް ކުރައްވާ ފަރާތްތަކުން ވަރަށް ހަރަކާތްތެރިކޮށް އުޅުއްވާ މަންޒަރު މި ފެންނަނީ. ދެން މި ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ސިފަކޮށްދެއްވަފާނަންތޯ ބައިވެރިންގެ މި ރޫހު ހުރި ގޮތް ނުވަތަ ތިބޭފުޅުން މި ތަރުހީބު މިކަމަށް އިއުލާން ކޮށްލުމުން އަދި މިހާރު މި ކުރިއަށްދާ މަސައްކަތްތަކުން ކިހިނެއްތޯ ސިފަކުރެވެނީ؟ ވަރަށް، ވަރަށް ގިނަ އެއްޗިހިތައް އަޅުގަނޑު ރޭގަވެސް ބަލާލި އިނގޭތޯ. ހަމަ މި 300 400 ގާތްކުރާ މި ވިޔަފާރިތަކުން ތަކެތި ބައިވެރިކޮށްފަ ހުރި ވާދަކުރުމުގެ ބައިގަވެސް އިނގޭތޯ. ގާތްގަނޑަކަށް 3000 4000 ދެމެދުގެ މި ތަފާތު ދިވެހި ކްރިއޭޓިވް އުފެއްދުންތައް މި އެތަނުން އެބަ ފެނިގެން އެބަދޭ. މި މައިގަނޑު މި 15 ގިންތި ތެރޭގަ ހިމެނޭ ސަބް ގިންތިތަކަކީ އަށް ގިންތި ތެރެއިން ހަމަ ވަރަށް ގިނަ ގިންތިތަކުގަ އިނގޭތޯ 50 60އަކަށް ގިންތީގަ ހަމަ ތަކެތި ބައިވެރިކުރެފަ އެބަވޭ ހަމަ ވާދަކުރުމަށް ބައިވެރި. އެހެންމަ މީގެން މި ދައްކުވައިދެނީ މި ކަހަލަ ކަމަކަށް ދިވެހި ވިޔަފާރިތައް މި ބޭނުންވެފަ އޮތް ވަރު. އެހެން ވަރަށް ބޮޑަށް ތަރުހީބު. ހަމަ އަތޮޅުތަކުން ވެސް ވަރަށް ގިނަ އަތޮޅުތަކުގެ ރަށްތަކުން ވެސް ހަމަ ބައިވެރިވެފަ ވަނީ. އަދި މާލެއިން ވެސް ހަމަ އެހެން އަޅުގަނޑުމެން ހުޅުވާލާ މިއޮތީ ހަމަ ވިޔަފާރިތަކަށާ މި ހާއްސަ އެހީ ބޭނުންވާ ފަރާތްތަކުން ވެސް ބައިވެރިވެފަ ހުރީ. އަދި މި ކުންފުނި އަމިއްލަ ފަރުދުން ވިޔަފާރި ކޯޕަރޭޓިވް ޕާޓްނަރޝިޕުން ވެސް ބައިވެރިވޭ. އަދި މި ކައުންސިލްތަކުން، ސިޓީ ކައުންސިލްތަކުން، ރަށު ކައުންސިލްތަކުން ބައިވެރިވޭ. އަދި އެސްއޯއީ ކެޓަގަރީގަ ވެސް އެބަހުރި ބައިވެރިވެފަ އިނގޭތޯ. އަދި މި ތައުލީމީ މުއައްސަސާތަކުން ވެސް ހަމަ ހުޅުވާލާފަ މިއޮތީ. އެހެންމަ ވަރަށް ގިނަ މި ފަރާތްތަކެއް ހިމެނޭ ގޮތަށް މި އަދި މިހާތަނަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ ބޭއްވޭ އެންމެ ފުޅާ ދާއިރާއެއް ބޭއްވޭ، ރާއްޖޭގަ ބޭއްވޭ އެންމެ ބޮޑު އެއް މައުރަޒަށް ވާނެ އިނގޭތޯ ގައުމީ ލެވެލްގަ. މިފަހަރު މި ހަމަގައިމުވެސް މި ވަރަށް ގިނަ ފަރާތްތަކުން މިހާރުވެސް މި ހަމަ ވަނަވަނަ ލިބޭ މި ތަފާތު އެކި ކެޓަގަރީތަކުގަ ބައިވެރިވެފަވާއިރު، އަދިވެސް ފުރުސަތު އެބައޮތްތޯ މިސާލަކަށް މި ވާދަ ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ނޫނީ އެއްވެސް ޑެޑްލައިނެއް އެބައިންތޯ އެފަދަ ފަރާތްތަކަށް؟ ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން މިހާރު ދެން ފަނޑިޔާރުކަން ކުރުމުގެ ބައި ދަނީ. ކުރިއަށް ދަނީ. އެހެންމަ އެ ބައިގެ އިތުރަށް އަޅުގަނޑު ހިޔެއްނުވޭ ދެން ވާދަ ކުރުމަށް ބައިގަ އިނގޭތޯ. އިތުރު ފުރުސަތެއް ނެތް. ދެން އެގޮތަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ އޮތީ. ދެން މި އެހެން ޑިސްޓްރިކްޓްތަކުގަ ދެން މި ޝޯކޭސް ކުރުމާ ދައްކާލުމުގެ ބައިތަކުތައް މި ހިމެނޭނެ ދޮއްތޯ. އެހެން ވާދަ ކުރުމުގެ ބައިގަ މިހާރު ތަކެތި ބައިވެރިން ބަލައިގަނެފަ އިންސާފު ކުރުމުގެ ކަންތައް އެދަނީ ހިނގަމުން. ދެން ކުރިން މި ޖަވާބުގަ ފާހަގަ ކުރެއްވި މި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ވެސް މި ފުރުސަތު ފަހިކޮށްދެއްވާ ކަމަށް ސަރުކާރުގެ ވަރަށް ބޮޑު މި ސިޔާސަތެއް ގޮތަށް ފާހަގަ ކުރެއްވި މި އިންކްލޫސިވިޓީ، އެކްސެސިބިލިޓީ. އިނގޭތޯ؟ މި ފަހަރުގެ މި މައުރަޒުން މިކަންކަމަށް ސަމާލުކަން ދެވި، އަދި ކިހާވަރަކަށް އަޅުމެންނަށް މިކަން ފެންނާނެތޯ ބައިވެރިވުން އެންމެންގެ އަޅުމެންނަށް މި ހާއްސަ އެހީ ބޭނުންވާ ފަރާތްތަކުގެ އެ ބޭފުޅުންގެ މި ވަރަށް ހުނަރުވެރި ކުދިން ތިބޭ ދޮއްތޯ؟ އެއްކަލަ. އެއީ ވެސް ހަމަ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން ދާނެ. އެ ކުދިންގެ މަސައްކަތްތައް މި ހާމަކޮށް ޝޯކޭސް ކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔުމަކީ. އެހެން އެ ކުދިންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ވެސް މެ. އެހެންމަ އެ ދި މުޖްތަމަޢުގަ ވަރަށް މުހިއްމު ބައެއް އެ ދޮއްތޯ. އެހެން އަނެއްކާ ވަރަށް ކްރިއޭޓިވް، ހަމަ ވަރަށް އުފެއްދުންތެރި، ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް. އެ ކުދިންތައް ހަމަ މި ދާއިރާގަ ވެސް ހަމަ ވާދަކުރުމުގެ ފުރުސަތު އަދި ތަކެތި ބައިވެރިކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. އެހެންމަ އެ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެންމެންގެ ޝާމިލްވުން ފެންނަ މައުރަޒަކަށް ވާނެ ދެއްތޯ؟ ދެން މި މައުރަޒްގެ ވާހަކަ ދައްކާލާ އިރު މުޅި މައުރަޒްގަ ހަމަ ކުރިއަށްދާ މި ކަންތައްތަކުގެ އިތުރަށް ދެން ކޮން ކަންތައްތަކެއްތޯ ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކުން އެކްސްޕެކްޓް ކުރައްވާ؟ މިހާރު މި ވިޔަފާރި އުފެއްދުންތެރިކަމާ ވިޔަފާރީގެ މި ފުރުސަތުތައް ހުޅުވެން ދާއިރު ހަމަ ތަކެތި ބައިވެރިކުރުމުގެ އިތުރަށް ވިޔަފާރި ފަރާތްތައް އެކި ފަންތީގެ ވިޔަފާރިތައް އެއްތަނަކުން ބައްދަލުވެ، ނެޓްވޯކް ކުރެވި، އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުން އުފެދި، އަނެއްކާ މާކެޓް އެކްސެސްއަށް ވަނުމުގަ ފުރުސަތުތަކެއް ލިބިގެން ދާނެ. ޕްރޮޑަކްޓެއް ޕްރޮޑަކްޓަކަށް ވާއިރު އޭގަ ހިމެނޭ އެކި ބައިތަކެއް ހިމެނޭނެ ދޮއްތޯ. އެހެންމަ މި ކޮންކޮން އުފެއްދުންތެރިންނެއްކަން މީގަ މި ބައިވެރިވަނިއްޔާ، ދެން އެއް އުފެއްދުން އަނެއް އުފެއްދުންވާ އެ ކްލަސްޓާ ތެރޭގެ ލާމެހިގެން ދާ ގޮތާ އެ ނެޓްވޯކް ކުރުމުގަ އަނެއްކާ ކަލެކްޓިވްކޮށް މި މާކެޓަށް ވަނުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާނެ. އެހެން ވިޔަފާރީގެ ކުދި އަދި މެދުފަންތީ ވިޔަފާރިތައް ކުރިއަރަމުން ދާ ވަރާ، އުފެއްދުންތެރިކަން ކުރިއަރަމުން ދާ ވަރާ، އާ އިނޮވޭޓިވް އައިޑިއާސްތަކާ އެ ފަންނުވެރިކަން މި ދައްކާދިނުމުން އެއްތަނަކުން ލިބިގެން ދާއިރު، އެ ކޮމްޕެއާ ކުރުމުގެ ފުރުސަތުތަކެއް ވެސް ލިބިގެން ދާނެ ދޮއްތޯ. ބެންޗްމާކް ކުރުމުގެ ފުރުސަތުތަކެއް ވެސް ލާނެ. އެހެންމަ ނެޓްވޯކިން ކަންތައްތަކެއް ހިނގަމުން ދާނެ ހަމަ މި މައުރަޒުގެ ތެރޭގަ. ދެން އަދި އެކްސްޕޯ ތެރޭގަ މި ޝޯކޭސް ކުރާ ބައިތަކުގަ އެހެން ޑިސްޓްރިކްޓްތަކުގަ ވެސް މިދެނެ މައިގަނޑު 15 ގިންތިއެއް ތެރޭގަ ހިމެނޭ 80 ސަބް ގިންތިއާ އެއްކޮށް ހިމެނޭއިރު، މި އުފެއްދުންތެރިކަމުގެ މި ޑިޖިޓަލް، އިނޮވޭޓިވް، ކްރިއޭޓިވް މި ހުރިހާ އެއްޗެއް އެއްތަނަކުން ފެންނާނެ ފުރުސަތު. އަދި އޭގެ އިތުރަށް މި އެންޓަޓެއިންމަންޓް ދާއިރާގެ ހަމަ މި އުފެއްދުންތައް އެބަ ހިމެނޭ ދޮއްތޯ. މި ހުރިހާ ކަމެއް ވެސް ފެނިގެން ދާނެ. ހަމަ އެއާއެކީ އަޅުގަނޑުމެން ހަމަ ކުޑަކުދިންނަށް ވެސް ހަމަ ހުރިހާ އުމުރު ފުރާއެއް ވެސް ޝައުގުވެރިވާ ކަހަލަ ކަންތައްތަކެއް މައުރަޒު ތެރޭ ހިމެނިގެން ދާނެ. އަޅުގަނޑު ބޮޑުބެރި ޗެލެންޖެއް ވެސް ހިނގަމުން ދާނެ އިނގޭތޯ، ޕީއެސްއެމްއާ ގުޅިގެން. ދެން އޭގެ އިތުރަށް ބިރުވެރި ހޮހޮޅައެއްގެ ވެސް މަސައްކަތް ވެސް އެބަދޭ. އެ ވެސް ހަމަ އަޅުގަނޑުމެން ބަލަނީ ހަމަ ކުޑަކުދިންނަށް. ދެން އަދި މައުރަޒު ހިނގަމުން ދާ އިރު ހަމަ އެކި ދުވަސްތަކުގެ ގަޑީގަ ހަމަ ބޭންޑްތަކުގެ ހަމަ ލައިވް މިއުޒިކާ، ބޮޑުބެރި ޗެލެންޖުގެ އިތުރަށް އަދިވެސް ހަމަ ކުޑަކުދިންނަށް ވެސް އަދި އެހެން މީހުންނަށް ވެސް ހަމަ ބައިވެރިވެވޭނެ އެތައް ހަރަކާތްތަކެއް ހަމަ އެ ޑިސްޓްރިކްޓްތަކުގަޔާ އަދި މުޅި ކަމްޕައުންޑުގަ ހިނގަމުން ދާނެ. މި ހުރިހާ ދިމަދިމާލަކުން ތިބޭފުޅުން މި ވިސްނުން ގެންގުޅުވާފަ އެބަހުއްޓޭ އަޅުގަނޑަށް މި ސިފަކުރެވެނީ އިނގޭތޯ. ވަރަށް ގިނަ ފުރުސަތުތަކެއް ފަހިވާނެ، ޒިޔާރަތްކުރާ ބޭފުޅުން ވަރަށް ޝައުގުވެރި ކަމަކަށް ވާނެ. އަޅުގަނޑުމެން ހަމަ އިތުރު ސުވާލުތައް އެބަހުރި، އެހެންނަމަވެސް ހަމަ މި އެކްސްޕޯއަށް ހާއްސަކޮށް ތިބޭފުޅުން މި ތައާރަފް ކުރައްވާފަ ލަވަ ހިއްސާކޮށްލާފަ ކުރިއަށް ދާނެ އިނގޭތޯ. މިއީ ދިވެހީންގެ އީޖާދީ އުފެއްދުންތަކުގެ އިސްނާރެސް. މިއީ އުއްމީދު ފުރިހަމަވާ އުދަވި ދިވެހީންގެ ފަހި މާރެސް. އަހަރުމެން އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ، އެއްބަހެކޭ އެއްދީނޭ ދިވެހި އަހުން އުޚުތުންނޭ. އަންނާށޭ، އަންނާށޭ، އުފަލުން ހަމަ އަންނާށޭ. އަހަރުމެން އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ، އެއްބަހެކޭ އެއްދީނޭ، އެންމެން ގުޅިލާ މެހިލާ ބައިވެރި މިކަމާ ވާށޭ. ވެދޭނީ އިޙްތިރާމޭ ދިވެހި ގައުމީ އާދެ އީޖާދަށް، ދެވޭ ގަދަރޭ ދިރޭ ރޫހޭ އުފެއްދުންތަކުގެ މައިދާނަށް. އަދަބުވެރިވި ދިވެހިން އެކި ހަރަކާތުގަ އިސްނަގަމުން، މަންޒަރުތައް މިހެން މަށަށް ފެނި އަތަށް ނަގާ ލިޔެލީ ގަލަމުން. އެކުވެރި ހަށަގެ ކުޑަމީ މަސައްކަތުގަ އަތްގުޅުމީ ދިވެހިން ލޭނާރަށް ލިބި ނުހަނު ގަދަވި ބާރޭ މީ. ފެނިފަ ނުހަނު ރީތި ކަނޑުތައް ގަދަވި ތަނުގަ ބޭރުގެ އަޑުތައް ހެދި ފެލިވެއްޖެ މީހުން މަގުގަ. މިއޭ މިކަން އޮތް ގޮތަކީ އަދުގަ، އުނިކަމެއް ނެތޭ ބުނެލި ބަހުގަ، ހިފާށޭ ނިކަން އަނެކާ އަތުގަ. ވަގުތު ޖެހިއްޖެ ކަމެއް މި ފެށިފަ، ގަދަފަދަވި ދިވެހިންނޭ މީ. އީޖާދީ މަންސައެކޭ އުފާވެރިވި ހަވީރެކޭ. އެންމެ ކަތުންނަށް މީ ދިވެހި ރިވެތި ދައުވަތެކޭ. އަތޮޅުތަކުން ރަށްތަކަކުން މަޑުން ނުތިބެ އަހުދެކަކުން. އީޖާދުތައް ދިރޭ ގޮތުން ބަލާށޭ އައިސް އެންމެ ތަކުން. އަހަރުމެން އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ، އެއްބަހެކޭ އެއްދީނޭ، އެންމެން ގުޅިލާ މެހިލާ ބައިވެރި މިކަމާ ވާށޭ. އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ، އެއްބަހެކޭ އެއްދީނޭ، އެންމެން ގުޅިލާ މެހިލާ ބައިވެރި މިކަމާ ވާށޭ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން މިދަނީ މޯލްޑިވްސް އެކްސްޕޯއާ ގުޅުން ހުރި މައުލޫމާތު. ދެންމެ މި ގެނެސްދިނީ ހަމަ މި އެކްސްޕޯއަށް ތައްޔާރުކޮށްފަވާ ވަރަށް ހާއްސަ ލަވައެއް. ވަރަށް ހިތްގައިމު، ވަރަށް އުފެއްދުންތެރި ލަވައެކޭ އަޅުން ދަންނަވާލަނީ އިނގޭތޯ. ތަފާތު ހަމަ މި ދިވެހީންގެ އެކި އެކި ސަގާފަތްތައް ދައްކުވައިދޭ ހަމަ ހިތްގައިމު މި މަސައްކަތެއް މި މަސައްކަތަކީ. ދެން އަޅުމެންނަށް މި މައުލޫމާތު ހިއްސާކޮށްލަދެއްވުމަށް އަޅުމެންނާއެކު ހަމަ ސްޓޫޑިއޯގަ މިވަގުތު އެބަ އިންނެވި މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓްގެ ފަރާތުން ހަމަ ސްޓޭޓް މި ޑެޕިއުޓީ މިނިސްޓަރ. މިނިސްޓަރ، އިތުރަށް މި މައުރަޒާ ބެހޭ ވާހަކަތައް އަޅުމެން ހަމަ މި އިތުރު މައުލޫމާތު ހަމަ ހިއްސާކޮށްލަން. ފާހަގަކުރައްވައިފި ޑިޖިޓަލް ދާއިރާއިން ވެސް ހަމަ މި މައުރަޒްގަ ބައިވެރިވުމުގެ ފުރުސަތު އެބަ އޮތޭ. ކިހިނެއްތޯ މި ބައި ތިބޭފުޅުން ކުރިއަށް ގެންދަވަން ނިންމާފަ؟ އަދި މައުރަޒްގެ ވާދަކުރުމުގެ ބައިގަ ވެސް އަދި މި ޝޯކޭސް ކުރުމުގަ ވެސް ހަމަ މި ވަރަށް ބޮޑު މި ސްޕޭސްއެއް، މި ވަރަށް މުހިއްމު ހާއްސަ ޑިސްޓްރިކްޓެއް ހަމަ އެކަމަށް ހިމެނިފައި. އަޅުގަނޑު ދެންނެވިހެން ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓް އެބައުޅޭ، ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓެއް އެބައުޅޭ. މި ސަރުކާރުން ވަރަށް ބޮޑަށް މި ދެ ދާއިރާއެއް ވެސް އަމާޒު ހިއްޕަވައިގެން މަސައްކަތްތަކެއް ހަމަ ގައުމީ ލެވެލްގަ ވެސް އެބަ ކުރައްވާ. ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓްގަ މި ވަރަށް ބޮޑަށް ހަމަ މި ސަރުކާރުގެ ކުރައްވާ މަސައްކަތްތަކަށް އަމާޒުކޮށް ހަމަ މި ވިޔަފާރިތަކުން ބައިވެރިވޭ އިނގޭތޯ. އެއީ ޑިޖިޓަލް އިކޮނޮމީއަކީ ވެސް ހަމަ މި ވިޔަފާރިތަކާ ގުޅިގެން މި އިނޮވޭޝަން އަދި ޑިޖިޓަލް މަސައްކަތްތަކަކީ ޓެކްނޮލޮޖީއަށް މި އަންނަ ބަދަލުތަކަކީ ހަމަ ވިޔަފާރީގެ ފުރުސަތުތައް އިތުރު ކުރުމުގަ ޓެކްނޮލޮޖީއާ ނުލާ މިހާރު ކުރިއަށް ދެވޭކަށް ނެތް. ވިޔަފާރިތައް ހަލުވި ކުރުމުގަ، ވިޔަފާރީގެ ޕްރޮސެސްތައް އަވަސް ކުރުމުގަ މި ޓެކްނޮލޮޖީގެ އުފެއްދުންތަކަކީ މި ކޮންމެހެން ވެސް ހަމަ ލާމެހިގެން ކުރެވެން ޖެހޭނެ ކަންތައްތައް. އެހެންމަ އެ ދާއިރާއިން ދިވެހި ޒުވާނުން ކުރައްވާ މަސައްކަތްތައް އާ އީޖާދުތައް މި ޝޯކޭސް ކުރުމުގެ ފުރުސަތު ލިބިގެން މި ދަނީ. އިނގޭތޯ؟ ހަމަ އެއާ ގޮތަށް ކްރިއޭޓިވް އިކޮނޮމީއަކީ ވެސް ހަމަ ސަރުކާރުން ހަމަ ސަމާލުކަން ދެއްވައިގެން ހަމަ ސްޓްރެޓެޖީއެއް ވެސް އެކުލަވާލި، ސްޓްރެޓެޖީ ދަށުން ހަމަ މަސައްކަތްތަކެއް ކުރެވެމުން މި ދަނީ. އެހެންމަ އަޅުގަނޑުމެން ވިސްނީ ޓްރެޑިޝަނަލީ އޮންނަ އަބަދުވެސް މި އޮންނަ އުފެއްދުންތެރިކަމުގެ މައުރަޒް ނޫނީ، މަސައްކަތްތެރިކަމުގެ މައުރަޒް އެކި ނަންނަމުގަ ބާއްވަމުން އައި. އެހެންމަ އެ ވާދަކުރުމުގެ ބައިގެ އިތުރަށް އެހެން ހުރިހާ ބައިތަކެއްވެސް އިޤްތިޞާދުގަ މި ހިމެނޭ ހުރިހާ ކަމެއް ލާމެހޭ ކަހަލަ ގޮތަކަށް ހުރިހާ މަސައްކަތްތަކެއް ދައްކާލެވޭ ގޮތަކަށް ޑިސްޓްރިކްޓްތަކެއް މި ހިމަނައިގެން މި އެކްސްޕޯ އިންތިޒާމް ކުރުން. ދެން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ މި ހުރި މި ދިވެހި އުފެއްދުންތަކުގެ މިހާރުގެ މި ޓެކްނޮލޮޖީގެ އާސްވެ ކުރިއެރުން އަދި ދިވެހި ޒުވާނުންގެ މި މަސައްކަތްތައް މި ދައްކާލުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެއީ އަސްލު ކިޔަވާ ކުދިންނަށްވެސް އަދި ޒުވާން މި ސިކުނޑިތަކަށްވެސް ހަމަ ވަރަށް ބޮޑު ފުރުސަތުތަކަށް ވެގެންދާނެ ރާއްޖެ އިކޮނޮމީގަ، ވިޔަފާރިތަކުގަ އަދި ދުނިޔޭގަވެސް މި އަންނަ ޓެކްނޮލޮޖީ މި އަންނަ އާ އުފެއްދުންތައް މި ރާއްޖޭގަ އެ އުފެއްދުންތެރިން އެ ކޮށްފަހުރި މަސައްކަތްތައް އެއްތަނަކުން ފެންނާނެ ގޮތް ހެދުން. އިނގޭތޯ؟ ދެން ޑިޖިޓަލް ސޮލިއުޝަންސްތަކަކީ ހަމަ ކޮންމެ ވިޔަފާރިއަކުން ވެސް މިހާރު ހަމަ ބޭނުން ކުރައްވާނެ. އެހެންމަ އަލަށް ވިޔަފާރި ތެރެއަށް ވަޑައިގަންނަވާ ފަރާތްތަކުން ވެސް އަދި ވިޔަފާރިއަށް ޝައުގުވެރިވާ ފަރާތްތަކުން ވެސް އަދި މިހާރު ވިޔަފާރި ކުރައްވާ ފަރާތްތަކުން ވެސް މައުރަޒުގެ ވާދަކުރުމަށް ބައިވެރިވާ ފަރާތްތަކަށް ވެސް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. ކޮންކަހަލަ އާ ޑިޖިޓަލް އުފެއްދުންތަކެއްކަން ރާއްޖޭގަ މިހާރު އެވޭލަބަލްވީ، އަދި އެ އުފެއްދުންތައް އެ ވިޔަފާރިތަކާ ގުޅުވައިގެން އެ ވިޔަފާރީގެ ފުރުސަތުތައް އިތުރުކުރުމަށް، ވިޔަފާރި އިތުރަށް ހަރުދަނާކޮށް ކުރިއެރުވުމަށް މި ލާމެހޭ ކަހަލަ ގޮތަކަށް އެ އުފެއްދުންތައް ބޭނުން ކުރެވޭނެ ކިހިނެއްކަން. އެހެންމަ މި ޑިސްޓްރިކްޓްތަކުގަ ބައިވެރިވާ ހަމަ ވަރަށް ޒުވާން ހަމަ އުފެއްދުންތެރިންގެ މަސައްކަތްތައް އިތުރަށް ވިޔަފާރިތަކާ ގުޅުވުމުގެ ފުރުސަތުތަކެއް ވެސް ހަމަ މީގެން ލިބިގެންދާނެ. އެހެންމަ މާނައަކީ މި އަލަށް ވިޔަފާރީގެ ދާއިރާ ނުކުންނަވަން ގަސްތުކުރާ ފަރާތަކަށް ވެސް މި މައުލޫމާތު ނުވަތަ ކޮންސަލްޓޭޝަން ވެސް ލިބޭނެ އެކަހަލަ ސެމިނާތަކެއް ވެސް މި ކުރިއަށް ދާނެ ދެއްތޯ؟ ޕެނަލް ޑިސްކަޝަންތަކެއް ދާނެ. އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވިޔަފާރީގެ އުފެއްދުންތައް މި ހިމާޔަތްކުރުމަކީ މި ވަރަށް މި އިސްކަން ދެއްވާ ކަމެއް. މި އެނގިވަޑައިގަންނަވާނެ މި އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ ދާއިރާގަ މި އަދި ކޮޕީރައިޓް، ޓްރޭޑްމާކް މި ދާއިރާތަކުގެ މި ގާނޫނުތައް އެކުލަވާލުމަށް ކޮޕީރައިޓް ގާނޫނު ދިވެހިރާއްޖެ މިހާރު އަމަލު ކުރަމުން ދަނީ. އަދި ޓްރޭޑްމާކް ގާނޫނު މި އެކުލަވާލުމަށް މަސައްކަތް ސަރުކާރުން ހަމަ ލެޖިސްލޭޓިވް އެޖެންޑާ ތެރޭގަ އެބަ. އަދި އޭގެ އިތުރަށް ޕޭޓެންޓް ގާނޫނު ވެސް އެބަ. އެހެންމަ މީގަ ވަރަށް ގިނަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް ވިޔަފާރި ހިމާޔަތް ކުރާނީ، ވިޔަފާރީގެ އުފެއްދުންތައް ހިމާޔަތް ކުރާނެ ގޮތްތަކާ، ބްރޭންޑް ކުރުމާ، ބްރޭންޑްތައް މި ޕްރޮޓެކްޓް ކޮށްގެން އޭގެ ފައިދާ ބައިނަލްއަގުވާމީ މާކެޓުގަ ހޯދާނެ ކިހިނެއްކަން ހަމަ ސެޝަންތަކެއް ބޭއްވުމަށް މި ދުނިޔޭގެ ފިކުރީ މުދަލުގެ ޖަމިއްޔާ އިނގޭތޯ، ވޯލްޑް އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީގެ މި ފަންނީ ނުވަ މި ފަންނާނު އިނގޭތޯ، ފަންނީ މާހިރުގެ މައުލޫމާތުތައް ހިމެނޭ ސެޝަންތަކެއް ހިނގަމުން ދާނެ އިނގޭތޯ ހަމަ އެކްސްޕޯ ތެރޭގަ. މި އެކި އެކި ތީމްތަކަށް ސެމިނާސްތަކެއް ބައިވެރިވެގެން ބާއްވައިގެން ހަމަ ވިޔަފާރީގެ މި ދާއިރާއަށް ކޮންމެހެން މި ބޭނުންވާ މި ފިކުރީ މުދަލުގެ ހައްގުތައް ހިމާޔަތް ކުރާނެ ގޮތުގެ އެތައް ސެޝަންތަކެއް ހިނގަމުން ދާނެ. އަދި އަޅުގަނޑުމެން ލައިވް ޗެޓްތަކެއް ވެސް މި ޕީއެސްއެމްއާ ގުޅިގެން ވެސް ހިނގަމުން ދާނެ. މި އެއްޗިތައް ބްރޯޑްކާސްޓް ކުރުމުގެ ފުރުސަތުތައް ވެސް ޕީއެސްއެމް ފަހިކޮށްދެއްވާފަ އޮތީ. އެހެންމަ މި ވައިޕޯއިން ވަރަށް އިސްކަމެއް ދެއްވައިގެން ހަމަ މައުރަޒްގެ ހަމަ މި ހަމަ ގިނަ ދުވަސްތަކެއްގެ ތެރޭގަ މި ސެމިނާތައް ހިނގަމުން ދާނެ. އަދި އޭގެ އިތުރުން ވެސް ވިޔަފާރީގެ މައުލޫމާތު ދިނުމުގެ ޕެނަލް ޑިސްކަޝަންތަކެއް ރާވައިގެން ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހެމުން. ދެން މި ހަމަ މައުލޫމާތު ލިބޭ ގޮތުން ސައުތް ކޮރިއާ، އިންޑިއާ މިފަދަ ގައުމުތަކުން ހަމަ މި ރެޕްރެޒެންޓޭޓިވްސް އައިސް ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި މި ސެޝަންތައް ކުރިއަށްދާއިރު ރާއްޖޭގެ ފަރާތުން ވެސް މި ދާއިރާގަ އުޅުއްވާ ފަރާތްތަކުންތޯ މި ޕެނަލް ޑިސްކަޝަންތަކުގަ މިކަންތައްތައް ކުރިއަށްދާނީ؟ ރާއްޖޭގެ އުފެއްދުންތެރިން މި ކްރިއޭޓިވް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރައްވާ ފަރާތްތައް އަދި ރާއްޖޭގެ މި ޕްރޮޑަކްޝަންގެ މަސައްކަތްތަކުގަ، އޮޑިއޯ ވިޝުއަލް މަސައްކަތްތަކުގަ ބައިވެރިވާ ފަރާތްތަކުން ވެސް މި ދެންނެވި ވައިޕޯއާ ގުޅިގެން މި ހިންގާ ސެޝަންތަކުގަ ބައިވެރިވާނެ. އިނގޭތޯ؟ އަދި މިނިސްޓްރީގެ ފަންނީ މާހިރުން ވެސް ބައިވެރިވާނެ. އަދި އެހެން ވިޔަފާރިއާ ގުޅޭ އެހެން ތެރޭގަ ހަމަ އަމިއްލަ ވިޔަފާރީގެ މި އެކްސްޕާޓުންނާ ހަމަ މިނިސްޓްރީގެ މި އެކްސްޕާޓުން ވެސް ހިމެނޭ ޕެނަލް ޑިސްކަޝަންތަކެއް ދާނެ. އަދި އޭގެ އިތުރުން މި އަޅުގަނޑުމެން ތި ދެންނެވިހެން މި ބޭރުގެ މި އީޖާދީ ފަންނީ މަސައްކަތްތައް ދައްކާލުމުގެ ފުރުސަތުތަކެއް ހުޅުވާލަން. ދެން އަޅުގަނޑުމެން އެނގިފައި ގޮތުން ހަމަ ބައެއް ގައުމުތަކުން މީގަ ޕާޓިސިޕޭޓް ވޭ އިނގޭތޯ. އެހެންމަ މި ތި ވިދާޅުވިހެން ވިޔަފާރިއެއްގެ އައިޑިއާއެއް އިނގޭތޯ ހޯދަން، ވިޔަފާރީގެ ވިސްނުންތަކެއް ގެންނަން ވެސް ވަރަށް ބޮޑު ފުރުސަތަކަށް ދާނެ. އަލަށް ވިޔަފާރި، ކޮންކަހަލަ ވިޔަފާރިތަކެއްކަން ރާއްޖޭގަ ކުރެވިދާނީ، ކޮން ގޮތަކަށްކަމެއް ވިޔަފާރި ބައްޓަން ކުރާނީ އިނގޭތޯ. އަދި އެ ވިޔަފާރިއެއް އައިޑިއާއަކުން އެހެން ލެވަލްއަކަށް ގެނެސް، އަދި ވިޔަފާރީގެ ޕްރޮޕޯސަލްއަކަށް ބަދަލުކޮށްގެން، އަދި ވިޔަފާރި މޮޑެލްކޮށްގެން، އެ ވިޔަފާރި ސަސްޓެއިންކޮށް ކޮންކަހަލަ މާކެޓްތަކެއް އޮތީ، ބައިނަލްއަގްވާމީ މާކެޓުގަ ހުރި ފުރުސަތުތަކާ، ރާއްޖޭ މާކެޓުގަ ހުރި ފުރުސަތުތަކާ، އެ ވިޔަފާރީގެ އެ މުޅި އިކޯސިސްޓަމްގަ ހިމެނޭ ހުރިހާ ކަމެއްގެ މައުލޫމާތު އެއްތަނަކުން ލިބިގެން ދާނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު އިންތިޒާމްކޮށްފަ މިއޮތީ. ދެން އުފެއްދުންތެރިކަމާ ހިދުމަތުގެ ވިޔަފާރިއަކީ ވެސް ހަމަ އެ ގުޅި ލާމެހިފަ އޮންނަ އެއްޗެއް. އުފެއްދުމެއް މާކެޓާ ހިސާބަށް ދާއިރު ހިދުމަތެއް ވެސް އޭގެ ހިމެނިގެން ދާނެ. އެހެންމަ މީ އަސްލު މި ވިޔަފާރިއަށް ޝައުގުވެރިވާ ފަރާތްތައް، ވިޔަފާރި ކުރައްވާ ފަރާތްތަކުން ވެސް އިތުރަށް އެ ވިޔަފާރިތަކެއް އުފެއްދުންތެރިކަން އިތުރުކޮށް، ވިޔަފާރި ފުޅާކުރުމަށް އަނެއްހެން އެއް ތަނަކުން އެންމެ ގިނަ މައުލޫމާތު ލިބިގެން ދާނެ ގައުމީ މިކަހަލަ މި ދެންނެވި އެކްސްޕޯއަކަށް ވެގެން ދާނެ އިނގޭތޯ. ދެން ކުރީގަ އަޅުގަނޑުމެން ގިނަ ފަހަރު މި މައުރަޒުތައް މިކަހަލަ އެއްޗިތައް ބާއްވަމުން މިހާތަނަށް ދަރުބާރުގެ މިހާރު މި ސެންޓްރަލް ޕާކަކީ ވަރަށް ބޮޑަށް ހުޅުވިފަ. އެހެން އެތަނުގެ މި އިންތިޒާމްތައް މި ހަމަޖައްސަނީ ހަމަ ވަރަށް ބޮޑެތި ޓެންޓްތަކެއްގަ. ރާއްޖޭ މިހާތަނަށް ޖަހާ އެންމެ ބޮޑެތި ޓެންޓްތައް ވެސް ހަމަ 30,000 އަކަފޫޓު ހިމެނޭ މި ޝޯކޭސް ކުރުމުގެ ފުރުސަތުތައް ވެސް ވާދަކުރުމުގެ ބައިވެރިވާ ފަރާތްތަކަށް ލިބިގެން ދާނެ. އެހެންމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދައުވަތު އަރުވަން ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގޭތޯ ހަމަ މި މައުރަޒަށް ވަޑައިގަންނަ މި މައުލޫމާތުތަކު ވިޔަފާރި ފުރުސަތުތައް އިތުރު ކުރުމުގެ މައުލޫމާތުތައް ހޯއްދަވަން އިނގޭތޯ. މި ވިޔަފާރި ފުޅާކުރަން ހަމައެކަނި މައުލޫމާތެއް ނޫން، އިންވެސްޓަރެއް ވެސް ލިބިދާނެ ދެއްތޯ މި؟ ނެޓްވޯކް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ދޮއްތޯ. އަނެއް އެ ފުރުސަތުތައް އަޅުގަނޑުމެން އިންތިޒާމް ކުރެވިފަ ވަނީ އިނގޭތޯ. މި އަދި އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ހަމަ ރާއްޖޭގެ ވިޔަފާރިތަކުންގަ ވެސް ހަމަ މި ބޮޑެތި ހިންގާ ފަރާތްތަކުން ހަމަ ވަރަށް ބޮޑަށް ޝައުގުވެރިވާނެ ދޮއްތޯ. އުފެއްދުންތައް މި އެބޭފުޅުންގެ މާޓްތަކުގަ ވެސް ހަމަ ޝޯކޭސްތަކުގަ ވެސް އަދި ރިސޯޓްތަކުގެ މި ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ވެސް ފެނިގެން ދާނެ ދޮއްތޯ. އެ ރިސޯޓަށް ބޭނުންވަނީ ނޫނީ ކޮން ކަހަލަ އެއްޗިތަކެއްކަން ދޮއްތޯ. އެހެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން އެ ނެޓްވޯކިން މީގަ މި ގެންދިޔުމަށް އިނގޭތޯ. އެ ގަންނަ ފަރާތާ ވިއްކާ ފަރާތް މި ލިންކްކޮށްދިނުން ދޮއްތޯ ވިޔަފާރި ކުރިއެރުމުގެ އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން އިނގޭތޯ ވަރަށް ކާމިޔާބު މައުރަޒަކަށް ވާނެ ކަމަށް. ޚާއްޞަކޮށް މި މައުރަޒްގެ މި މީޑިއާ ޕާޓްނަރގެ ހައިސިއްޔަތުން ޕަބްލިކް ސަރވިސް މީޑިއާ ޗެނަލްތަކުން ވެސް މައުރަޒްގެ ކަންތައްތައް ވަރަށް އަދާ ހަމަކޮށް ގެނެސްދެވޭތޯ އަޅުގަނޑުމެންގެ ޗެނަލްތަކުން މަސައްކަތް ކުރާނެ ކަމަށް ވެސް ޝައްކެއް ނެތް ދެއްތޯ. ނިންމާލަމުން ކޮބައިތޯ މި މައުރަޒްގެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭ ތިބޭފުޅުން ތި ކޮށްދެއްވާ މަސައްކަތްތަކަށް. އަދި މި މައުރަޒްގެ އެކްސްޕޯގެ އިންތިޒާމް ކުރުމުގަ ހަމަ ބައިވެރިވާ ހަމަ ސަރުކާރު ހަމަ ހުރިހާ އިދާރާތަކެއް އެސްއޯއީސްތަކުން ހަމަ ވަރަށް ބޮޑަށް ސަޕޯޓް ދެއްވާ އިނގޭތޯ. ދެން ހަމަ ވަރަށް ބޮޑަށް މި މައުރަޒުގަ ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތައް އިނގޭތޯ ތަކެއް ތައްޔާރު ކުރައްވައިގެން ހަމަ ވަރަށް ކްރިއޭޓިވް އުފެއްދުންތެރި ހުނަރުވެރި ތަކެއްތަކެއް ބައިވެރިކޮށްދެއްވީތީވެ ހަމަ މައުރަޒު ބައިވެރިވަޑައިގަންނަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަން. އަދި އެގޮތުން ހިދުމަތުގެ ވިޔަފާރީގަ އުޅުއްވާ ފަރާތްތަކަށް ޑިސްޓްރިކްޓްތަކުގަ ވެސް އަދި އެންޓަޓެއިންމަންޓުގަ ވެސް އަދި މި އެހެން މައުރަޒުގަ ހިމެނޭ އެހެން ހަރަކާތްތައް އިނގޭތޯ ބައެއް މިނިސްޓްރީތަކުން ހަމަ ކުޑަކުދިންނާ ގުޅޭ ގޮތުން ވެސް ހަމަ ކުޑަކުދިންނަށް އަމާޒުކޮށް ވެސް ހަމަ ހަވީރުތައް ވެސް ހަމަ އިންތިޒާމް ކުރައްވާ. އެ ހުރިހާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ މި ސަރުކާރުން މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ވިސްނުންފުޅުގަ މި ހުރިހާ ކަމެއް ލާމެހޭ ގޮތަށް މި އެކުލަވާލައިގެން މި ޝޯކޭސް ކުރަން އަޅުގަނޑު މި އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް ހަމަ ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ ވަޑައިގެން އެތަނުގެ އެކްސްޕީރިއަންސްކޮށް ބައްލަވާލުމަށް ހަމަ ދައުވަތު އަރުވަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހެނދުނު ހެނދުނާގެ ބެލުންތެރިންނަށް މި މައުލޫމާތު އަދާ ހަމަކޮށްލުމަށްޓަކާ ބައިވެރިވެވަޑައިގެންދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.